新婚普天同庆，盛宴三天，君爱臣民。 王王驾到！ 众位爱卿， 陛下。 举国哀伤，悼先皇，故更是洒泪泣血哭兄长，女亡国不顾一日无君王，哪容得孤独哀伤太久长？臣悲痛操心亡国安危事，宜将西夏奏朝堂，当请我皇嫂认了新皇后，杀人一案，今日人民喜乐共享。 臣恭贺国王皇后陛下，新婚大喜，万寿无疆。 万寿无疆。 关王爷，待尔继承天辉王。陛下英明。哈哈哈哈哈哈！怎么不见王子啊？ 皇儿他，陛下，你就随他去吧。 禀陛下，国宴齐备。众位爱卿，一同赴宴。陛下请。是不是假？哎呦呦，想不通，说我成了新国王，浑身悲喜太匆匆，看不惯道德沦丧三寸气。没趣算我惊魂动，何来明清风？驱散我心头愁。痛。王子殿下，我来兄。殿下， 你为何神色慌张？ 殿下，告诉你一个惊人的发现。 我的好朋友发现了什么？ 看到了殿下的父王。 我的父王？ 看到了先王的阴魂。 此话怎讲？ 殿下，夜不眠梦传母胎，先王阴魂飘然来，一夫专家用之才，一定母安悲哀。是人寻人苦徘徊，是有话说口难开，怪病是今非今朝，殿下明察放一还。 速速带我前往。孩儿拜见父王。陈年的鲜花， 你为何阴魂不散？你有什么话要说？你有什么冤屈要吐？我是你的儿子，相信我，快对我说。哦，殿下，他在向你招手，叫你跟他去，好像有什么话要对你讲。哦，殿下小心呐！殿下不能去。怕什么？我的生命不值一文，我的灵魂却为永生。让我去。 殿下，不可莽撞。 你不见父王他还在向我招手吗？ 这，殿下。 我的良心也在向我呼喊，我必须跟他去。 不，殿下，殿下， 殿下，哎！ 殿下，我们只得远远地跟着他。 你要带我到哪里去？有话快说吧。 哦，是你父亲的灵魂。你可知道我是怎么死的？ 他们说，父亲在御园里午睡时，被毒蛇咬死的。 好孩子，那咬死你父亲的毒蛇，如今头上戴着我的皇冠呐。 我的叔父，如今的国王。 那一天，我在御花园睡着了，你叔父悄悄地溜了进来，拿着一个盛着毒汁的小瓶，将毒液注入我的耳腔之内，毒性发作，流遍全身。 天哪！竟会这般恶毒！ 顷刻间夺去了我的生命，皇冠和皇后，惊心恶毒，天地也难容。 苍天作证，孩儿替为父王复仇。 复仇壮举，不可冒失，更不要伤害你的母亲。 我为她。 她是会受到良心的谴责和上天的审判。皇儿，天快亮了，我要走了。 国王，国王，国王！父王！祈愿大仇白天恩呐。恨不得借万丈四方，飞机风去，会见见你你你。亲，道貌岸然的亲叔父，独是熟悉笑盈盈，谁相信温柔慈爱的好母亲？放心，放心，是谁有人？谁相信啊？花团锦簇的园内，杀人得命不留痕。春心月水通南城。金国乐团还须听。寒风啊，压抑呀胸中怒火。夜幕啊，却总是随波秋影。真假在查明，全部须辨清，颠倒混乱是黑白难分。自叹不应，又无奈何。要从真乾坤，见有大人。殿下，殿下，殿下，你怎么了？那幽灵对你讲了些什么？殿下，我预感到将有大事发生。殿下，难道你不需要一个朋友的帮助吗？ 何乃兄，也许以后我会变得不近人情，请你相信我的心绝不会变。 我相信，殿下。请把你的手按在我的肩上发誓，永不向人提起今晚看到的一切。好，我发誓。 众位爱卿，请赴宴。 陛下请。 大家请。 请，请，请，请。女儿。女儿，你还在等王子啊？哎。王子请你品尝，分明怨恨心滚烫，劝女儿当机立断，莫来往，免得受苦难 啊。妹妹，父亲说得有理，我们赴宴去吧。 去吧，去吧，去吧。 父亲哥哥，你们先进去吧，让我再等一等。 那么，等一会，马上就进来。 是。盼殿下，盼了三天不见人影，夜夜思念梦难寻，耳边不闻小女声，只有凄凉万古音。 来了呀，你是我生命中一线希望。你是那黑暗中一点光明，可思念盼相见，又怕相离。众位爱卿，请赴宴。 陛下请。 大家请。福寿大吉十分喜，七姑娘她成亲。深深只能深深锁心头，相思苦，切切相思无 啊，殿下，殿下，你终于来了。殿下。殿下。殿下，你怎么了？殿下慢走，殿下慢走，殿下大人。 哎呀，殿下，殿下，国王皇后陛下等等着殿下赴宴呐。 赴宴？ 请吧。 王儿，快请赴宴。 请殿下赴宴。 王儿，快去赴宴吧。去吧。 王儿，你备喜酒来同尝，荣华富贵当同享。 王儿啊，莫将悲凉 王子赴宴添喜色。 来来来，一醉方休好情长。 殿下呀，请呀。天地血泪来养人。欲去难去，欲隐又难隐。是亲是亲人最苦辣酸甜美酒善恶酒中魂。我将喜酒当祭酒。 陛下，陛下，陛下，陛下。 来，爱卿。 陛下，王子殿下突然发病的原因，老臣知道了。 哦。 是为我女儿疯狂。 此话怎讲？ 哎呀呀，这几天王子殿下口口声声来了呀，来了呀，简直到了如痴若狂的地步啊！哦，这是王子殿下给我女儿的一封情书，上面是这样写的：给我那天仙般的美人儿，我灵魂的偶像，最最艳丽的莱莉亚。这艳丽两字简直……哦，下面还有一首诗的。可疑星星星是火把，可疑星太阳出西边，可疑星真理是谎言哦，可不能怀疑我心会改变。 陛下。 你看是这个原因吗？很有可能。 好，好。 倘若两位陛下不信，我们可当场试探。有道是解铃还须系铃人，我把女儿也带来了。女儿，来来来，快来见过两位陛下。 啊，见过国王、皇儿陛下。 平身。 姑娘，但愿你的美貌果然是王子疯狂的原因，但愿你的美德能帮助他恢复理智。但愿如此。 请两位陛下到屏风后面观察，待老臣把王子殿下引过来啊，请。呀，我要找他，他倒来了。女儿，我们躲避一把啊。我倒要听听他讲些什么疯话。 生在还是死亡？存在还是反抗？哪一个更高贵、更妥当？哈哈哈哈哈哈！死了，睡着了，什么都完了，哈哈哈哈哈！没有烦恼，没有痛苦，没有屈辱，没有罪恨。可也没有了爱情，更何况死了灵魂还在飘荡，睡了还会做梦，梦中又将会怎样？哼，还是存在吧，活着吧。还是存在吧，活着吧。可是，谁能承受生死的鞭打，叔父的讥笑？谁能承受权贵们的欺辱、傲慢者的冷言？谁能承受爱情的痛苦、复仇的怒火？谁能在存在中反抗，在死亡中新生，谁就是真正的勇士，真正的天使。哈哈哈哈哈哈！我是天使，我是懦夫，我是魔鬼。我是天使。 王子殿下，你好吗？你可认识我？ 哦，我认得你。我认得你，哈哈哈哈哈哈！你是一个卖鱼的贩子。 啊？叫我鱼贩子？不不不不不，我不是鱼贩子的。 但愿你是一个和鱼贩子一样的老实人。 对，我就是这样的老实人的。 一万个人中间只有一个老实人。 对对对对对，我就是这一万个中间的一个殿下。 可是，一万条狗中间就有一条不老实。 啊？ 太阳会将死狗身上晒出去来。哦，先生，你有一个女儿吗？ 对，我有一个女儿，她叫莱莉亚。 哦，先生，千万不要让她在太阳底下行走，因为太阳又会把美丽的心儿晒焦，先生留心呐，留心啊，朋友，留心呐。 他把我叫鱼贩子，又念念不忘我的女儿。花痴，花痴。女儿，来来来来来。殿下，你看谁来啦？ 殿下，你好吗？ 很好，好极了。啊，我的莱莉亚， 殿下， 我灵魂的偶像。你不是莱莉亚？ 我是莱莉亚。 我那莱莉亚，乃是天仙般的美女，是我灵魂的偶像。 你还记得送我的礼物和书信吗？ 书信？我不记得。 殿下。还给你吧。你把珍贵神器尽抛弃，你叫真人痴心空断肠，我把芳心交给你，却让它换来去流浪。 你贞洁吗？你美丽吗？要是你既贞洁又美丽，那贞洁跟美丽千万莫来往。美丽儿可叫贞洁便应当，贞洁儿却未必能使美丽变芬芳。 哦，殿下。 美丽，请你官去吧。曾经爱过你，罪恶太多偏叫我情伤。魔鬼没有爱过你，美德太少难改荒唐。 我的 心，滚去吧！ 尽管你坚贞似冰，纯洁似雪，逃不过残忍的臂膀下的火光。倘若你必须做新娘，嫁一个杀花最稳当。不，做一个尼姑最稳当。还是请你滚滚打。 殿下，殿下，天哪，救救她吧！让她清醒过来吧。高贵之心陨落在宫墙。青春美貌凋谢于风霜。可叹她失理性多不易。可叹我失知音好情。那可怜的婉儿，可怜的雷姑娘。 陛下，你都听到了，殿下他语无伦次，颠颠倒倒，肯定是为我女儿疯了。嘿，疯了！哎呀，女儿，女儿，女儿！颠颠倒倒，不像世上真真假假必有隐藏。大人们的疯狂，现实分凭其自然要遭殃。不能留神望在街口送她去远方。 禀陛下。 罗爱卿。 陛下，为了安抚殿下情绪，臣和霍大人请了一班艺人进宫献艺，今日午后，请国王和皇后陛下一同去观赏。 罗爱卿，你要多多关心，王子殿下的病情。 是。霍兄，新编的那段故事，那些艺人们准备得怎么样？ 殿下放心，你的要去增加了，且看国王恼不恼？殿下只管将此带出去啊，一切由我去安排，瞧应啊。 霍兄，今天是验证父王冤案的好机会，你要帮我注意国王的情绪变化，千万不可疏忽大意。 知道。殿下。你们准备得怎么样啊？ 都准备好了。 好，国王王后马上就到，你们赶快准备表演吧。 是。国王王后驾到！ 啊，天子迎接国王皇后陛下。 啊，好人儿，你过得好吗？ 很好。 哦， 好极了。 好啊。 哈哈哈哈哈！我过的是变色龙的生活，整天吞咽空气，肚子里塞满了讨厌的甜言蜜语。 王儿，到我这里来。 哦，不不不不不，这里有位更迷人的嫦娥美女，天子理当陪伴月中嫦娥。啊，嫦娥美女，来来来来来，嫦娥美女，这里坐下。啊，嫦娥美女，我可以睡在你的怀里吗？ 不不不。 哦，嫦娥美女，你以为我在钻入下流的念头？ 不，殿下这是开玩笑呢。 啊，尊敬的国王王后陛下，尊敬的王子殿下，精彩表演马上开始。第一个节目，波斯王之死。霍兄，看到了没有？ 到了，看到了，这真是不当之兆啊！殿下。 好一个不当之兆！笑看随风落云。一个个追随前往，全不分。但不知你迷失了本性，高贵的理性，我昏昏覆水不难，难覆真。时间不难，难在乾坤。从无真。殿下，王子殿下。 哦，我的同窗好友，国王的年轻大人有何吩咐啊？ 殿下，国王回宫大发脾气。 为了什么？ 他追问我这出哑剧是谁安排的。 那你快去告诉他，是上天安排的呀。 殿下觉得这出哑剧…… 你想探听我的心事？ 不不不，不敢。 啊，王子殿下，王子殿下，王后陛下身体很不舒服，她要王子殿下进宫，有重要的话对殿下讲啊。 我也正要去见她呢。 请。一出戏看得过心惊肉跳。是巧合是预谋，难猜难料。王子他疯癫癫，欲望难忘，只觉得黑压压云卷风。试问大将岂怒他，世间昆仑月倾倒。苍天啊，救救孤王，救救孤王！苍天啊！苍天伸孤孤有凶，兄为王，弟为臣之不公道。苍天伸孤孤有胆，不敢臣下棋子闯九霄，独是王兄三无情不来，谁让他无病无痛走悄悄，夺去皇冠三不离，兄能担，弟也能担，弟呀是天骄。屈嫂为后三遭冤，那可是光明正大两情相好。自称非是生阎王，却也是问他们俩个官方，心机之谋比人高。从今后日日见兄子哀叹。月月拜告在祭灶，年年团聚。做神鸟苍天啊！ 复仇的机会就在眼前了。天赐良机静悄悄，复仇新恨在今宵。 苍天宽恕孤王啊！ 可见他洗涤灵魂谁去道？ 苍天呐！ 此刻是等于送他上天堂登九霄。 我烧高香祭皇兄。 不说见皇天难饶。 祈求上天宽恕我， 应让他昨日恩爱一道。 陛下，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 王子殿下到后宫见他母后去了，有道是母子情深，无话不讲。若要探得王子心情，我想， 雷爱卿的意思。 陛下，若蒙陛下恩准，臣愿躲在帷幕后面，探听他们母子对话，探得真情，速来禀报陛下。 雷爱卿想得周到，你就悄悄地去吧。 臣遵旨。国王怒气不下。 儿郎。 有何吩咐？ 儿郎，你已经大大得罪了你的父王了。 母后，你已经大大得罪了我的父王了。 来来来，不要胡说八道。 去去去，不要胡说八道。 王儿，你怎么了？ 母后，你怎么了？ 有什么心事，快对母亲说。 你有什么心事，快对儿子说。 怎么？难道你连我都忘记了吗？ 不，我没有忘记你。你是皇后，你的丈夫的兄弟的妻子，你又是我的母亲。 王儿。 但愿你不是母亲。 王儿，你怎么疯成这个样子？好不叫我痛心呐！ 母后，你怎么糊涂成这个样子，叫我好不痛心呐！ 王儿。 你是贞洁蒙上侮辱，你是美德变作伪善，你将婚姻当作儿戏。 王儿！ 苍天为你羞耻，大地为你唾弃，你呀！ 王儿。不相同。我恨的是丑恶，是虚伪，是当今的国王。一个卑鄙的庸奴，倒戈却为的把手，冒充国王的小丑。 他是你的叔父，本来就是你的亲人呐。 不，他是个无耻的恶魔。 苍天，赐我一死吧！ 好儿子，快去安慰你母亲的灵魂。 父王。 她是你生命之母，你不能伤害她，让她自己悔过。快去，快去。 王儿，你发现了什么？王儿，王儿。 父王，父王，父王！母后。 王儿。 母后。 王儿。 母后。难忘天意两断肠，难忘莫与死为他。夜梦里魂娘亲啊，朝朝醒来泪花淌。有谁知天地变人伤，父王死，你竟会昏昏苍苍，高高兴兴，嫁与那贼郎。 我的心已劈成两半了。 母后，那就把外的一半丢掉，留下另外一半，让你的灵魂清醒一些吧。 你能原谅母亲吗？ 你能答应我两件事吗？ 哪两件？ 这一，从今往后不跟叔父同床共枕。这二，容许孩儿杀掉奸皇。奸皇！是你？ 皇儿，你闯祸了！ 你这个多管闲事的老傻瓜！哎呀，这，人命关天，如何是好啊？哎，拿下了。 皇儿。 母后。 哈，皇儿，自古来杀人在偿命，孤王想救你，也无能为力了啊！ 哈哈哈哈哈哈！ 皇儿，皇儿！陛下，陛下。杀了他，千秋大业断根绝后，我也愧对天。 看来皇后的坟场就免了死。罪。 谢陛下。 可是，杀人罪犯国内难留，为保皇儿安全，明日必须动身，前往巴山谷暂居。 启禀陛下，雷将军闻讯从边关赶回，杀进宫里来了。 拦住他！ 是。 慢，放他进来。 是。下。来，将军，将军啊！千杯梨园同悼念，你信不信也相便。你道凶手哪一个？ 谁？ 王子他一剑得名血溅金殿。 是王子。 当然不那不用辩，王子犯法罪难免。本当你斩上一命，虚妄是当刘世典，为此欺诈去八公，你风不是让你见，你斩来是泄愤明，奸人之手巧似箭。 正是这样。 将军，你且留下等几日，谁报快马到眼前。 雷烈小姐不见了。 哦，你说什么？ 雷烈小姐不见了。 启禀陛下，有封急信面交陛下。 可是从巴山国而来？ 正是从巴山国而来。 呀，这是王子的笔迹，他没有死。陛下，我已经光着身子回国来了啊！死里逃生，有险有惊，不召而返，事出有因，其中奥妙，不言自明。哎呀，这怎么一回事？怎么一回事？ 启禀陛下，巴山国快马来报，书信在此。 快点！ 国王陛下收到国书，义不容辞，立斩来使，鲁僧已死。 哈！ 快马急报，唯恐来迟。 大人，有封急信面交大人。 去吧。是殿下亲笔。霍兄，我从巴山国回来了。死里逃生，一言难尽，历经风雨，人更清醒，越过险关，志更坚定，越剧大师，孤掌难鸣，盼兄速来，边境小镇。哎呀，好啊！霍兄。 殿下，来此已是江边，我们何不在此歇歇？ 好。霍兄，此番巴山谷一行有惊无险，不过建王的阴谋，倒使我更清醒、更坚定了。 殿下乃高贵的王子，任凭国王诡计多端，也难阻挡你逢凶化吉哟。哎，殿下，国王借刀杀人的阴谋，你是如何发现的？ 霍兄，半路遇强盗，两人拼命逃，不见伊说三道四，我找到，打开一看，哈哈哈哈！借刀杀人有毒有刁，我却借过停留，罗生独自先跑，哪知带我去死，可怜一命休了。 哦，殿下，不知又是在祭奠何人？ 是啊，不知又是什么人死的呀？ 看来啊，是个忠臣。 哎，奸臣。 冤魂。 李逵。 哎，国王。 小偷。霍兄啊，人死了有什么两样？就是你我死了，不也是一堆白骨一样凄凉吗？ 啊，老伯，你在祭奠谁呀？ 她是一位美丽而又可怜的姑娘。 哦，一位美丽而又可怜的姑娘。唉，天地孕育的鲜花为什么凋谢？岁月凝聚的精华为什么风化？ 她父亲死了，她就疯了，就在这条江里淹死的。今天，她的哥哥就要到江边来祭奠他的亡灵。 她是谁呀？ 她是雷大人的女儿。 你说什么？ 她是雷大人的女儿，雷丽呀。 殿下，殿下。 雷丽呀！你为何芳心飘落？葬身青楼独醒归。雷丽呀，莫非是见我风尘太伤悲，怨我无情万年灰？雷丽呀，雷丽呀，莫非是浊水难流洁白心恨恨闷？心有悔。鲜花本当新阳我再来。失礼。 雷将军， 你杀我父亲的凶手，害死我妹妹的罪魁，你有什么资格来哭泣，来祭奠？ 雷将军， 我要跟你拼了！ 雷将军，殿下，殿下，殿下，雷将军，你听着，我儿雷礼呀，千万个兄弟的爱合起来，还抵不过我的爱。我为他可以上刀山下火海，可以攀星星摘月亮，可以拥抱太阳扭转乾坤，可以粉身碎骨立刻去死。这些你做得到吗？ 为了揭穿你的谎言，我要与你当众比剑，决一死战。 奉陪到底。 殿下。雷将军，你有把握战胜他吗？ 请陛下相信我的剑招。 王子殿下正在封王之中，他会不顾一切，孤王怕万一。不，孤不能让未来的军马大元帅万一失手。 请陛下放心，为了达到复仇的目的，我已在剑上涂上毒药。 啊，好。王子殿下与雷将军两厢情愿，比剑决战。谁有伤亡，后果自负。王子殿下，雷将军，请。雷将军，你是堂堂男子汉，请你原谅我，原谅我疯狂中的过失，原谅我今天的冒犯。 休得啰嗦，快进！酒来。哈哈哈哈哈哈！王儿，这里旗开得胜，先得一位，快快喝下这昨日庆功酒吧。 昨日上朝虽还三个回合再喝。 王儿。 母后。 好，叙说比剑。 雷将军，不管胜败如何，你我总是兄弟朋友。 仇恨之间，绝不留情。 王子再胜一回。 哈哈哈哈哈哈！王儿，你看王儿啊！哈哈哈哈哈！啊，王儿，快喝下这昨日酒吧。 非我先生不敢喝酒。 我替王儿喝了这杯酒。请陛下原谅。王儿。 母后。 母亲祝你全胜。 快进！ 这。 王儿。 啊，王儿，啊，好，好，好了，好了，好了，啊。 殿下，殿下，殿下去。 快点！ 天哪！天哪！天哪！害人害己，苍天报应呐！啊，王儿，啊，我们怎么了？好，他就是流血昏了过去，快到冷宫去见。 母后，你怎么了？上徒有必死毒，你上我上，死人亦难逃。殿下，原谅你误杀我父，原谅我置你死命。 雷将军， 雷将军！ 千岁！伤天害理乱朝堂，无情无义妇人娘，一命也是我父，一旦得见是身亡，一封国书要我命也被夺去，害我娘。血债累累，万死也难偿。 儿，我是你的叔父啊。 小生叔父，你不进地狱，谁去见阎王？ 殿下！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 河南兄，好兄弟，好朋友。 殿下！殿下！殿下！ 孩儿睡。